여러분 반갑습니다. 우리 오늘 이 시간 함께 기도의 자리로 나아가기 원합니다. 우리가 이렇게 어려운 세상 속에서 만나기 힘들지만 이렇게 온라인으로 잠시 기도하는 기도의 시간을 가졌으면 합니다. 우리 잠시 찬양에 앞서서 기도할 텐데 함께 이렇게 기도했으면 좋겠습니다. 오늘 이 시간을 통해서 우리가 지켜야 할 예배와 기도가 멀어지지 않았는지 돌아보는 그런 시간이 되길 원한다고 우리 이 시간 잠시 기도하며 나아갑시다. 기도하겠습니다. 아버지 감사합니다. 우리가 오늘 이렇게 찬양하며 기도하는 시간을 가집니다. 우리가 이제 찬양하고 함께 기도할 텐데 우리가 이 시간 잠시지만 우리가 정말 집중해서 하나님께 오로지 올려드리는 찬양이 되고 기도가 되는 시간이 될 수 있도록 허락하여 주세요. 예수님 이름으로 기도드립니다. 아멘. 우리 이제 함께 찬양합시다. 주의 보좌로 나갈 때 어떻게 나가야 할까? 나를 구원한 주의 십자가 그것을 믿으며 가네. 자격 없는 내 힘이 아니 오직 예수님의 보혈로 자격 없는 내 힘이 아니 오직 예수님의 보혈로 십자가의 보혈 완전한 사랑 힘입어 나갑니다. 십자가의 보혈 완전하신 사랑 힘입어 예배하. 우리 처음부터 찬양합시다. 주의 보좌로 주의 보좌로 나갈 때 어떻게 나가야 할까? 나를 구원한 주의 십자가 그것을 믿으며 가네. 주의 보좌로 주의 보좌로 나갈 때 나 여전히 부족하나 나를 품으신 주의 그 사랑 그것을 믿으며 가네. 자격 없는 내 힘이 아니 오직 예수님의 보혈로 자격 없는 내 힘이 아니 오직 예수님의 보혈로
힘입어 나아갑니다. 십자가의 보혈 완전하신 사랑 힘입어 예배한 다시 한번 찬양합시다. 십자가의 보혈 완전하신 사랑 힘입어 나아갑니다. 십자가의 보혈 완전하신 사랑 힘입어 예배 우리 계속해서 찬양합시다. 예배합니다. 예배합니다. 찬양합니다. 주님만 날다 예배합니다. 찬양합니다. 주님 홀로 높임 받으소서. 완전하신 나의 주 의의 길로 날 인도하소서. 행하신 모든 일 주님의 영광 다 경배합니다. 예배합니다. 예배합니다. 찬양합니다. 주님만 날 다스리소서. 예배합니다. 찬양합니다. 주님 홀로 높임 우리 마지막 한 번 더 찬양합시다. 예배합니다. 예배합니다. 찬양합니다. 주님만 날 다스리소서. 예배합니다. 찬양합니다. 주님 홀로 높임 받으소서. 주님 홀로 높임 받으소서. 이 시간 잠시 함께 기도하며 나오며 원합니다. 할아버지, 우리가 이런 어려운 세상 속에서 우리가 예배의 자리를 지키고 기도하며 말씀을 따라 살아가야 하오나 그런 상황 속에 처하니 참 게을러지는 저의 모습이 보입니다. 우리가 살아가는 삶 속에서 우리에게 다가오는 시련과 고난이 때로는 지치고 힘들고 모든 걸 포기하고 싶겠지만 우리가 우리의 힘을 할 수 없는 걸 알고 있으니 우리가 하나님께 의지할 수 있고 하나님께 맡기면 모든 것이 해결됨을 우리가 다시 한번 기억하고 우리가 믿으며 살아갈 수 있는 그런 우리들 될 수 있게 해달라고 우리 함께 기도하며 나아가겠습니다. 기도하겠습니다. 우리 이 시간 기도로 계속 나아가셨으면 좋겠습니다.
일단 첫 번째로 이제 각자 섬기고 있는 교회를 위한 기도를 하도록 하겠습니다. 이제 우리가 코로나 이전에 우리가 이제 각자 교회를 어떻게 섬겼는지를 되돌아보면서 기도하셨으면 좋겠습니다. 이제 각자 교회를 향한 그런 마음과 열정이 이제 코로나 이전과 이제 똑같은 마음, 어쩌면 그것보다 더 큰 마음을 우리에게 또 주셨으면 좋겠다라고 하나님께 간절히 기도하셨으면 좋겠습니다. 그리고 또 항상 교회를 위해서 수고하시는 이제 교역자분들이나 이제 장로님, 권사님, 집사님, 그리고 성도님들, 그리고 우리 학생들과 어린아이들까지 이제 한 사람 한 사람 다 주님께서 찾아가 주셔서 이제 위로하고 이제 마음을 어루만져 줄 수 있도록 그렇게 한 사람 한 사람 다 챙겨 달라고 우리 이렇게 기도하셨으면 좋겠습니다. 기도하겠습니다. 하나님 아버지, 우리 각자 교회를 위해서 기도합니다. 아버지 하나님, 정말 또 우리가 교회를 코로나 이전에 교회를 섬겼을 때 그 마음들 우리가 잊지 않고 살아갈 수 있게 해주시옵소서. 아버지 하나님, 또 교회를 섬기는 또 여러분들, 여러 사람들의 마음을 다 붙잡아 주시옵고, 아버지 하나님, 각자 교회를 또 위한 마음과 그런 열정들이 다시 살아날 수 있도록 주님 도와주시옵소서. 우리 이런 마음들, 또 코로나19로 인해 또 예배 자리에 많이 참석하지 못하고 교회에 있는 시간이 줄어들었지만, 아버지 하나님, 그런 상황 가운데서도 우리가 교회를 향한 마음을 끊이지 않게 하여 주시옵소서. 주님께서 우리의 몸, 주님의 몸으로 그리고 주의 몸이 된 교회를 우리에게 허락하여 주셨습니다. 아버지 하나님, 그 마음을 우리가 받아 아버지 정말 우리가 이 어려운 상황 가운데서도 우리가 각자 교회를 위하는 마음이 끊이지 않고 교회에 나아갔으면 좋겠습니다. 주님, 그런 우리들의 마음을 붙들어 주시옵고, 또 각자 교회를 위해 헌신하고 항상 수고하시는 목사님, 교역자님들, 그리고 권사님, 장로님, 집사님, 성도님, 그리고 우리 학생들의 마음을 붙들어 주시옵소서. 주님, 항상 교회를 생각하는 그런 마음들이 끊이지 않게 하여 주시고, 내가 섬기는 교회를 내가 진정으로 사랑할 수 있도록 주님께서 나에게 허락하신 이 교회를 진정으로 사랑하고, 어려운 상황 가운데 있지만 예배에 참석할 수 있다는 것만으로도 우리가 감사하며 나아갈 수 있도록 주님 도와주시옵소서. 이 교회가 주님 또 핍박의 대상이 되고 또 주님 비판의 대상이 되어져 가고 있습니다. 아버지 하나님, 더 이상 이 우리가 섬기고 있는 교회가 코로나의 감염 원인이 되어지지 않고 비판의 대상이 되어지지 않게 정말 우리들의 마음을 깨어서 우리가 정말 교회를 헌신하고 사랑하는 만큼 또 방역 수칙도 잘 지키면서 예배를 드리고 또 교제도 나눌 머지않아 다시 교제도 나누게 될 수 있도록 주님 도와주시옵소서. 주님 도와주시옵소서. 네, 다음은 두 번째로 이제 학교와 학생들을 위한 기도를 하도록 하겠습니다. 이제 우리가 각자 다니고 있는 학교와 우리와 같은 상황에 처해 있는 학생들을 위해서 기도합시다. 지금 또 관내 학교에서 또 확진자가 나오고 있다는 소식들이 계속 들려져 왔습니다. 또 그럴 때마다 학생들은 또 자가 격리를 해야 되고 또 학교에 온전히 가지 못하고 이제 수업들을 온라인으로 듣거나 격주로 학교를 가거나 하는 등의 불편함을 지금 겪고 있을 것입니다. 한참 밖에서 뛰어놀고 많은 것을 보고 배워야 할 이 시기에 정말 집에만 갇혀 있고
정말 그렇게 생활한다는 것이 정말 엄청 우울한 일이라고 정말 그렇게 생각합니다. 주님께서도 우리의 그런 우울한 마음들을 알아주시고 정말 교회가 정말 이 감염의 원인이 되지 않듯이 학교도 마찬가지입니다. 학교는 우리가 정말 공부를 하고 친구들과 교제를 나누기 위한 것이지 이제 절대 그 학교에서 더 이상 또 감염이 일어나지 않게 해야 합니다. 아버지 하나님, 학교 저희가 다니고 있는 학교를 지켜주시고 학교를 다니고 있는 학생들을 지켜달라고 우리 이 시간 기도했으면 좋겠습니다. 기도하겠습니다. 하나님 아버지, 정말 우리가 학교를 다니고 있고 또 우리가 학생으로서 살아가는 데 있어서 많은 어려움이 있습니다. 아버지 하나님, 정말 학교는 정말 배우고 친구들을 만나기 위해서 있는 곳이며 정말 학생의 본분은 공부를 하는 것이라고 들었습니다. 아버지 하나님, 저희 지금 이 상황에서 그 본분을 우리가 제대로 수행하지 못하고 있습니다. 아버지 하나님, 그런 우리들의 마음을, 그런 우리들의 슬픈 마음을 붙잡아 주시고 아버지 하나님, 정말 우리가 학교에서 정말 많은 것들을 보고 한참 뛰어놀고 그렇게 자라야 할 우리들인데 지금 이 상황에서 그렇게 하지 못한다는 그런 마음들이 우리를 우울하게 만듭니다. 하지만 아버지 하나님, 그런 마음이 들 때마다 정말 주님께서 붙잡아 주시옵고 우리가 정말 학업을 포기하지 않고 우리가 학업을 쉽게 내려놓지 않고 우리가 그걸 끝까지 붙잡아 갈 수 있도록 주님께서 주신 그런 마음들 우리가 끝까지 붙잡아 갈 수 있도록 주님 도와주시옵소서. 또한 학교에서 더 이상 확진자가 나오지 않게 하여 주시고 정말 학교가 정말 배움의 장이 되어야 합니다. 감염의 장이 아닌 배움의 장이 되어야 합니다. 아버지 하나님, 다시 그렇게 될 수 있도록 주님께서 역사하여 주시옵소서. 주님께서 역사하여 주시옵소서. 학교를 다니고 있는 학생들의 공부를 하고 있는 한순간 한순간에 역사하여 주셔서 정말 학생들에게도 지혜를 더하여 주시고 학생들도 학교에서 온전히 배울 수 있도록 불편함 없이 온전히 배우고 그 배움의 것을 온전히 잘 들고 가서 또 하나님의 소명을 이루어 나갈 수 있는 그런 일꾼들로 자라날 수 있도록 주님 도와주시옵소서. 주님, 우리가 그런 일꾼으로 자라날 수 있도록 도와주시옵소서. 학업을 게을리하지 않고 또 학교를 가는데 어려움이 없도록 주님께서 도와주시옵소서. 주님 도와주시옵소서. 주님 도와주시옵소서. 주님 도와주시옵소서. 이제 마지막으로 이제 각자의 삶을 두고 이제 기도하셨으면 좋겠습니다. 이렇게 기도할 때 우리가 이렇게 외쳐 주셨으면 좋겠습니다. 주님께서 저의 삶을 붙잡지 않으면 저는 무너질 수밖에 없습니다. 주님께서 우리를 붙잡아 주시옵소서. 우리 이렇게 기도하셨으면 좋겠습니다. 정말 코로나로 인해서 이제 밖에서 마스크를 써야만 하고 또 여러 명이서 다 같이 밖에서 모이기에도 이제 많이 눈치가 보이고 그것이 또 제한되어 있는 상황입니다. 아버지 하나님, 그렇게 우리의 삶은 이 코로나라는 것으로 인해 많이 변하게 되었습니다. 아버지 하나님, 그럼에도 불구하고 우리가 삶에서 지켜야 할 것들, 우리 믿음과 또 우리 주변 가족, 이웃, 친구들, 그런 사람들과 함께 붙잡고 나아가야 할 것입니다. 아버지 하나님, 주님께서 저의 삶을 붙잡아 주시옵소서. 우리 이렇게 주의 삶을 붙잡아 주시옵소서. 주님께서 우리의 삶을 붙잡지 아니하면 우리는 결코 무너질 수밖에 없습니다라고 우리 큰 소리로 외치면서 기도했으면 좋겠습니다. 주여, 주님, 정말 주님께서 우리의 삶을
말씀을 붙잡지 아니하면 우리는 무너질 수밖에 없습니다. 아버지 하나님, 코로나로 인해 우리의 삶은 많은 것들이 달라졌습니다. 하지만 아버지 하나님, 그럼에도 불구하고 우리가 믿음을 잃지 않고 우리가 내 이웃을 섬기는 것을 포기하지 않고 우리가 나아갈 수 있었으면 좋겠습니다. 아버지 하나님, 우리가 이런 현재 주어진 삶을 또 온전히 잘 살아내어서 또 코로나 이전의 삶으로 다시 돌아갈 수 있도록 주님 도와주시옵소서. 아버지 하나님, 정말 모든 것들을 포기하고 싶고 우리의 달라진 삶 가운데에서 많은 것들이 힘이 들 것입니다. 아버지 하나님, 코로나 블루라고 하는 것들이 우리의 마음속에 찾아옵니다. 코로나로 인한 무기력함, 우울감, 그런 것들이 우리의 마음속을 집어삼킬 때가 정말 많습니다. 아버지 하나님, 그런 상황에서 내 주변 사람들이 미워지기도 하고 내 가족이 미워지기도 하고 내 친구가 미워지기도 하고 심지어 제 자신이 미워지고 하나님을 원망하는 마음까지 들기도 할 것입니다. 아버지 하나님, 그런 저희의 마음을 불쌍하게 여겨주시고 주님께서 우리의 마음이 흔들리지 않도록 끝까지 붙잡아 주시옵소서. 주님께서 우리를 놓지 말아 주시옵소서. 정말 그동안 주님 한 분만을 바라보며 살아왔습니다. 그렇기 때문에 정말 주님께서 우리를 끝까지 붙잡고 계셔 주셔야 합니다. 그렇지 않으면 저희 삶은 무너질 수밖에 없고 굴복할 수밖에 없습니다. 무기력함과 우울감, 그런 것들에 굴복할 수밖에 없습니다. 아버지 하나님, 그런 것들에 굴복하지 않고 이겨낼 수 있도록 주님께서 우리에게 힘과 지혜를 더하여 주시옵소서. 우리의 믿음을 잃지 않고 끝까지 붙들어 주시옵소서. 아버지 하나님, 정말 주님께서 우리를 붙잡아 주시옵소서. 우리의 삶을 포기하지 않게 하여 주시옵소서. 무기력하고 우울하다는 그런 마음이 어쩔 수 없이 들 때가 많지만 그럴 때마다 주님께서 위로와 희망을 우리에게 더하여 주시옵소서. 주님, 저와 우리를 붙잡아 주시옵소서. 주님, 우리를 붙잡아 주시옵소서. 주님, 우리를 붙잡아 주시옵소서. 하나님, 오늘 우리가 또 이 자리에서 한 장소에 모이진 못하였지만 그래도 우리가 이렇게 기도 제목을 두고 정말 주님께 부르짖으며 기도하였습니다. 정말 우리의 작은 음성 하나하나도 빠지지 않고 귀담아 들어주신다고 하였습니다. 아버지 하나님, 언젠가 이 상황이 종식될 때 다 같이 모여서 함께 기도할 수 있는 그런 날들 정말 기대하며 이 기도회를 하게 되었습니다. 주님, 언제가 될지 모르겠지만 정말 이 상황이 나아질 때 우리가 지금 받은 이 은혜보다 더 헤아릴 수 없을 정도의 은혜로 우리가 주님을 찬양할 수 있도록 주님, 그런 날들을 허락하여 주시옵소서. 감사드립니다. 예수 그리스도의 이름으로 기도드렸습니다. 아멘.